ఇదిగో పాతవి గతించను, సమస్తము క్రొత్తవైన నీ వాక్యంలో సెలవిచ్చినట్టుగా నీ కుమార్తె ప్రభా యవన కాలములో తండ్రి నీ కాడి మొయ్యాలని నిర్ణయం తీసుకుని ఉండగా ప్రభా నీకు సాక్షిగా జీవితకాలం బ్రతికి అయా నీ నామ మహిమార్థంగా జీవించి అనేకులు నీ సన్నిధికి నడిపించి నీ రాకొడుకు సిద్ధపరచగలిగి ఒక దూతగా బిడ్డను ఆశీర్వించమని ప్రార్థిస్తున్నాను ప్రభా. అయా ప్రెగ్నెంట్ ఉండి కూడా తండ్రి అయా తండ్రి ప్రభా మరి ప్రేరేపణించి నీ బిడ్డ రక్షణ తీసుకుంటుంది ప్రభా. తన భర్తను దీవించావు, అలాగే తన కుటుంబాన్ని కూడా ప్రభా ప్రేరేపించి కుమార్తె తన ఇష్టపూర్వకంగా ప్రభు రక్షణ తీసుకుంటుండగా కడవరకు ప్రమాణాల ప్రకారంగా అయా జీవించి సంఘంలో తుది శ్వాస వరకు వాడబడి నీ నామమును మహిమ తెచ్చిపెట్టి ఆస్వాదించమని నాకు ఇచ్చిన అధికారం బట్టి నీ కుమార్తెని ప్రభా జ్యోతిని ప్రభా అయా తండ్రి యొక్క కుమారుని యొక్క పరిశుద్ధాత్మ నామం బట్టి ఇస్తున్నాను. మహాపరిశుద్ధుడైన తండ్రి, ప్రేమ కలిగిన మహోన్నతుడానికి వందనాలు. ఇడును ప్రభా రక్షించి వెలబెట్టి నీ రక్తమిచ్చి కొన్నందుకు నీకు స్తుతి స్తోత్రములు చెల్లిస్తున్నాను. అయా తండ్రి గత కాలపు జీవితంలో ప్రభా అయా తండ్రి ఏ రీతిగా ప్రభా తను జీవించినప్పటికీ కూడా ప్రభా అయా శిలువలో కాచిన రక్తం ద్వారా నువ్వు వెతికి రక్షించుకున్నందుకు స్తోత్రాలు ప్రభా. ఒక జ్యోతి వలె ప్రకాశించి అనేకులను ప్రభా నీ వైపు తిప్పగలిగే కృప ఇచ్చేయమని అయా తండ్రి సహాయం ఇచ్చేయమని కోరుకుంటున్నాను తండ్రి స్తోత్రాలు. నాకు ఇవ్వని అధికారము బట్టి నీ బిడ్డను బాప్తిసం ఇచ్చి ఉండగా అయా తండ్రి ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను జన్మిస్తున్న తప్ప దేవుని రాజ్యాన్ని స్వతంత్రించుకుని వాక్యంలో సెలవిచ్చావు కనుక ఈ బిడ్డను ప్రభా నీ జీవ గ్రంథంలో పేరు లెక్కింపచేసి ఒక జ్యోతి వలె ప్రకాశింప చేయమని యేసుక్రీస్తు ఉన్నతమైన నామమున అడుగుతున్నాను తండ్రి. పరలోకమందున్న మా తండ్రి, నామం పరిశుద్ధపరచబడును గాక, నీ రాజ్యం వచ్చును గాక, నీ చిత్తం పరలోకమందు నెరవేరినట్టు భూమి మీద నెరవేరును గాక. మానవుని ఆహారం మా దయచేయండి. మా ఇలా అపరాధం చేసిన వారిని క్షమించిన ప్రకారం మా అపరాధం క్షమించు. మమ్మ శోధంలోకి కాకిని దృష్టిని తప్పించు. రాజ్యము శక్తియు మహిమయు నిరంతరము నీవైనావు తండ్రి. ఆమె మన తండ్రి ప్రేమ, కుమారుని యేసుక్రీస్తు వారి కృప, పరిశుద్ధాత్మ ఆదరణ ఎప్పుడు ఎల్లప్పుడూ సదాకాలము దినము బాప్తిసం పొందిన జ్యోతికి ప్రభు తోడేయండి. తన రాకడకు సిద్ధపరిచి తన కుటుంబాన్ని కూడా సిద్ధపరచుకొని సంఘములో వాడబడి దీవించబడును గాక. ఆమేన్.